이해가 안 가신다면 생각을 한번 해봐야 될 것이 뭐가 달라지냐면, 뭐가 달라지냐? 뭐가 달라지냐? 일단 교합 평면을 맞춰보죠. 교합 평면을. 가장 중요한 거는 교합 평면을 맞춰야 돼요. 예? 교합 평면을. 그 교합 평면이 어떻게 되어 있느냐? 이렇게 교합 평면이 되어 있잖아요. 응? 교합 평면이. 그럼 교합 평면을 맞춰야 되잖아요. 예? 이건 기본입니다. 기본. 기본. 자, 맞췄어요. 자, 이제 됐죠? 예? 됐죠? 이거 조금 더 숙였어야 되는구나. 헷갈리겠다. 이거를 정확하게 이렇게 교합 평면을 이렇게 가야죠. 이렇게. 네? 그래야지 여러분 이해가 더 쉽죠. 이러면 됐죠? 이렇게. 네? 이렇게. 이해가 쉽게 하려면 자, 그러면 요거를 하나의 병합을 해가지고 돌려볼게요. 교합 평면을 맞춰야 되니까. 이 영상을 처음 보시는 분들은 왜 교합 평면을 맞추지? 비교를 해야 되니까. 그죠? 비교를 해야죠. 그러면, 자, 요 그림을 이렇게 보시게 되면, 무엇이 달라요? 기본적으로? 기본적으로 뭐가 다를까요? 지워보죠. 우리한테는 필요한 거는 뭐 이런 거칠에는 필요 없으니까. 조금 더 이게 교합 평면이 조금 더 올라갔어야 되네요. 그렇다고 치시죠. 무엇이 달라요? 교합기구 회전축이 다르잖아요. 교합기구 회전축이. 자, 이해가 되시나요? 이게 축이 바뀐다고 뭐가 차이가 있나? 그렇게 물어보신다면, 이렇게 해보죠, 이렇게. 이거와 이거를 병합을 시키고요. 이거와 이거를 병합을 시키고. 원래 세미나에서는 이렇게 파워포인트 갖고 이렇게 안 해요. 이렇게 안 하는데 여러 가지 제약들이 있어가지고 어쩔 수 없이 파워포인트 이걸 사용을 해서 하는데요. 좀 이해를 해 주셔야 돼요. 원래 세미나에서는 또 이거 말고 전문 프로그램 써가지고 보여드리는데 어쩔 수가 없네요. 자, 어떻게 바뀌게 되냐면 혹시 모르니까 카피 하나 해줄 거예요. 자, 요거를 회전을 시켜 볼게요. 회전을.
회전을 시켜서 여기다 같이 똑같이 붙여볼게요. 똑같이. 최대한 근사치로 붙이도록 하겠습니다. 이렇게 붙였다고 쳐요. 예? 자, 그러면 여기서는 회전을 또 해볼게요. 똑같이. 또 처음 영상을 보시는 분들은 또 나 모르겠다 할 수 있으니까 좀 많이 돌렸네요. 전치를 비교를 하려고 그래요. 전치. 이 정도면 되겠네요. 응? 자, 어떻게 됐어요? 회전을 하고 나니까 다르잖아요, 운동이. 예. 같은 길이를 열었어요. 똑같이. 이런 형식으로 같은 길이를 열었다고요. 빨간색으로 표현하시죠. 여기에서 여기까지를 열었단 말입니다. 이렇게 오픈을 했어요. 여기 전치하고 전치라고 그러면 오픈을 했어요. 그러면 동일한 거리로 열었지만은 어떻게 됐어요? 후방 구치는 완전히 바뀌어 버렸잖아요, 지금. 네? 지금 다르잖아요, 데이터가. 그죠? 그리고 여기를 또 하나 보실 것이 뭐가 있냐면 역선은 거의 수직으로 떨어지잖아요. 거의. 응? 거의요. 여기는 이런 형식으로 떨어지잖아요. 응? 이야기가 다르잖아요. 그리고 여기를 보시면 이렇게 떨어지잖아요. 이렇게. 네? 여기는 이런 형식으로 떨어지잖아요. 이게 다른 거예요, 이게. 응? 언뜻 보면 이 그림이나 뭐 그게 그거였지라고 생각하는데 완전히 바뀌어 버리는 거예요. 그러면은 이 안에 이런 거상장치를 만들어야 된다. 이런 거상장치를 껴가지고 만들어낸다. 라고 하게 되면 거상을 시켜야 되잖아요. 거상을. 그죠? 거상을 시키게 되는데 지금 어떤 이야기가 나오는지가 지금 완벽하게 다른 이야기가 되어버리잖아요. 지금. 요거와 요거는. 에? 그렇지 않나요? 이게 교합 이야기인 거예요. 그리고 교합평면의 연장선. 이 연장선에 콘다일은 없잖아요. 교합평면의 연장선에 콘다일이 있지가 않잖아요. 그러죠? 아마 사람들이 이거 금서라 없으실 거예요. 그래서 제가 책 페이지를 찾아보는데요. 책 페이지를 조금만 찾아볼게요.
이 책으로 이야기를 하게 되면 38페이지 정도가 되네요. 음. (38페이지) 예. 화면 딱 나와야 되는데, 예. 38페이지에 보면 지금 그림이 다르잖아요. 응? 운동이 다르잖아요, 운동이. 예. 그죠? Nice shooting, Tex.